กองน้อยจ้า เมื่อวานก็ถ่าย ถ่ายจักเอาไปไว้ไสคลิป ถ่ายแล้วก็คลิปหายบ่ คลิปหาย งึดหลาย มีฮอดหมาก โอ้ มีพลู บ่มีหมาก หมากมี โอ้ ของหวานเป็นหยังล่ะนี่ โอ้ย คือเป็นน้ำน้ำ มันมีหยังแน่ล่ะเอื้อย เดี๋ยวบ่เห็น อันนี้ข้าวเหนียวดำ ข้าวเหนียวถั่วดำ มี บ่ ตัวข้าวเหนียวดำจ้ะ แก้โรคเหน็บชา เออ เอาถุงหนึ่ง เจ้าส่วนเนี่ยเอาบ่จ้ะ บ่ หนูบ่มัก คนละซองแฮงแล้วเลย อันนี้ดิ เฉาก๊วยกะทิสด อ่ะ โอเคค่ะ 20 ใช่ไหม จ้ะ นี่มึงเราบ่กินดอกเดียวนี่ ขนมหวานยังเราเป็นโรคอิหยังมาเนี่ย แล้วเป็นโรค ผัวกับเมียเราหวานแฮงคักแล้วนะ เราก็เลยบ่กิน เราเลย ขอบคุณค่ะ จ้ะ เราเลยบ่กิน เราจะ จ้ะ เราเลยบ่กิน ความหวานของเราสองคน โอ้ย มีฮอดผักกะเดา โอ้ ผักกะเดา ผักกะเดาขอนำเพิ่น นี่ เพิ่นเก็บมาพอดีก็เลยขอนำเพิ่น เอาสิหมดแล้วตัวนี้ ของเหลือส่ำนี้ ขายหมดมื้อบ่นี่ จักหน่อยนี่ก็เบิดแล้ว 9 โมง ประมาณ 9 โมงกว่าๆ ก็เบิดแล้ว นี่ไก่ไผ ไก่พ่อใหญ่เหมิกบ่ จ้ะ ไก่พ่อใหญ่เหมิก เออ เดี๋ยวก็หมดนั่นบ่ 9 โมง บางเทื่อไก่นี่ก็เบิดอยู่บ้านเฮาแล้ว ติ เขาคือบ่ขี่มาซื้อ เขาขี้คร้านบ่ ขี้คร้าน ดูไปฮอดบันไดบ้านบ่ได้ เอา ไปฮอดบันไดบ้านมันจะง่าย เนาะ ได้ของหวานมาแล้ว บ่เป็นหยัง แซ่บแท้ ก็กินบ่หลายเด้ หังซื้อซื่อ มีแต่แนวแซ่บๆ เลยนะ ซื้อไปนะ แม่นบ่ เออ เปิดวิทยุฟังไปนำ เดินหนัว กับข้าวเพิ่นก็มีประมาณนี้ เอ้า หมู่บ้านคือเห็นเข่งปลาทูห้อยอุ่นต้นอินเตนหมดล่ะ เรียบร้อย โอ้ ดีแท้ คนก็สิมักซื้อแนวหมู่นี้ละ มันคือคนสะดวก เนาะ มื้อนี้คนมักความสะดวกมาก เนาะ มันต้องจ้างนี่ขนาดว่าค่าเขายังบ่กระปุกนี้ยังรอดรถนี่ แม่นบ่ ขี้คร้านย่างออกจาก ขี้คร้านย่างไปไกล เออ บ้านโนนดังก็มันเป็นบ้านยาวๆ เนาะ แม่นบ่ จ้ะ คนก็เลยขี้ บ้านใหญ่อยู่ใดโนนดัง แม่นบ่ สิไปไสต่อจากบ้านเฮา ก็ไปเข้าน้ำท่วม โอ้ย น้ำท่วมทางดากเฮา น้ำท่วม แค่นั้น จ้ะ บ้านเอื้อยอยู่บ้านใด ฮะ เอื้อยอยู่บ้านใด ข้อน้อย ข้อน้อยอยู่ไส ตะดอก โอ้ย มาฮอดพี้น่ะ งึดหลาย ตะดอกบ่แม่นเว้าส่วยบ่ บ่ เนี่ยนี่คนราศี ติ สาวราศีสไลด์ตัว จ้า เดินทาง จ้า โชคดีหมดเร็วๆ จ้า สิได้พักผ่อน จ้า จ้า